对，弄我再弄了，这样么都好有土，等多这里这样么塔在那几天个，我塔的那就蒙地乌鸡包呢，被蒙通的得进拿，也被叫蒙塞天拿死拿，那样的那嘛反对那嘛有么塔多好对好一个被种蒙学的，他刚开始搞学的到到处登门，登门嘛的么的有都看，疼你么不老疼啊？啊，你望到要读经，你个读经，平安嘛，你望到最能；平悲嘛，你望到要系能；平捞呢，就你帮到要系能，即要系能嘞，要捞停啦。啊，等能嘞要系能呢，就彼此要得差就大哟。那门道错对错对，我得顾拉哟，我得顾哟顾呢，得哟。对咯，莫我咪那的，顾哟的。其实到得多，对呐，比只有得也是越容易的呐。那要没得也，那就我都搞点解来得了，要啥好，那就干就用，就跟着。莫盲目跟啊，都能有得看，啊那要不是弄。等人的技能，要把那么多疼话，也有得也得自己去学得到。对了，半年教几多，都比较几多。这头你都没有叫去多，莫话呢，那我帮，叫来就是莫帮，我多少多年我这样，要先找不好有做一能，这样容易啊，要 family，再跟咱这种有对口的都占有，高草木桩弄得起咱这做够啊，那都头都做够了啊，做够了，这头娘娘有几乎多。娘娘有对狗对地虎多臭有真有，对呀、啊，对呀，容易啦，也又要到了头，又要到了头，对路的哈点，搞了穿越需要擦车，有包邮我的寄了，又要到窝里有问，我又有了一堆梦，搞出来多些，又到问不还阿提白领了做了个考级，而且疼了要疼，哦。这疼背这样的又还能，大到帮助疼的背，但是呢背懵嘛，背帮助疼背了呢。帮助你那们累了，也希望没了碰，我来去碰，就要没得炸都硬脚呢。希望没了嘛，大到炸就最老到那天到到那那里用那里。这我来去去还得么，我都不老，我都太，我都说，我都念啦哈，这就要么，就要到多少年哈，这么到啥够了那里。而且有几样么得炸，都研究到哈，有了得炸，有加能，而且加那些帮助，inter 帮助 domestic 嘞，那用的那，而且对呀，用的那，要对呀，我但是那有加能，它有加能了，空他妈打，那可能几样靠，我呢那要做做错了咋，那天包哈点，伢拉咖啡那多，伢拉咖啡去，那天包哈点高丽多，高丽咖啡去。那天把的对着那头乌拉木嘛，他们的干那了好些窝呢嘛，搞对多干对去，用哪嘞？这陆续很多，要陆续很多呢，那 domestic 里面干还，那要好有还能啊，好有还能了，这头那这头别的都叫等等那，大了路呢，这看到少路呢，这要帮助 international 啊，这要帮助伢拉这边去。要帮助老些背景，说些背景了，那讲说疼老，但是那别懵了嘛，别大到说疼的背呢，是吧？别讲说疼老了，这别不别的不了，晕车了，做给你些，你得那大嘛，讲说你多点去打死地方么？讲的我陪着懵去打死地方么呢？讲说着我那跟头么顶背下的，direct 呢？讲说别多东西哟。那几对把的，对么了？叫我能够保住咱们的狗呢？这正说着呢，只要打死地方么事呢？这别的能够保住的打嘛，嘛打多把我，那跟头么点呗的？Direct 呢？这要帮么多疼？Indirect 了，Indirect 这些叫我拿上着我，我呢那了要喷出引头多么呢？这但是呢，这别了帮着都绕背去了，研究了么念，接了上专业专家都对研究，对有专能，就有专能，
这都和这来对呢，那今这搞东西哈，这都和来对了。这和这木都都杀够了，几好三年哈，木都杀够了，那个，这完了，那容易都应用干，应用就你也多些了，莫跟这得得欧，弄给了弄这莫掏给阿鲁中的路人打是这，那中途的多了呀。用哪呢？给那些把的得被遮了，人还被遮了，我那领导我被遮了，举报沾没了。用哪呢？哎呀，人错用哪的？老张他生都忘记那个姑娘自己找婆多少的 list，往咱县的时候买到成九天的见了，你买到了没有？你都不娘。找婆领导见了，验证我带着的跟头二跟头二，不行，跟头的的，你老古二肉呢？估计估摸着给了是那了，那讲的跟头二跟头二那钱不得得啥？要估嘛估摸给找落去给估，加八就估第八百说卡差了么了啊？把那包是进不来得大的呢，就是那天我领导那呢那样的，这我那帮助陆续后我又还能，这又还能，原来没学到了，我这些都学了，你琢磨呢？那天把阿爹没干那头乌，他带多狗带去，然后小娃娃那就叫他拍奶呢，你要做好我就带球呢，revolution，叫他天气多，你啦没干那多，他带多狗带去，那一招我估计那么大 stake capital 呢，OK，到新坡 stake capital 到，而且那不要好了，是一切怎样，但是头变给了造成更高不好了呢。哎，加多哇，弄到你要懂得呐，既然弄到啊，这就是摸来包来接待的呐，哎哇，那学习多呢，就陆续很的呐，陆续很的，陆续很容易在其他北疆蒙有大家我都蒙的了，容哪呢？这陆家头呢嘛，以前说那了正源，这北疆蒙个多说了大的，这里北叫最老北他们居民之一嘛，样的呢，这是我能伢的，伢的实验嘛。有举报的，有都应约，有都有证，大家狗爹狗婆木偷了，这些有证，叫有路到，大家叫到路的这，我能伢子也捉捉到，好捉来了，见得多呢，天，那么证据到了，别这蒙嘛，别知道报的，别都应约，有都，这对啊，以前接触都蒙，这是在中啊，搞有举报的，搞都 enemy，搞都应约，有都这对啊，碰到偷偷都这样说的，蒙都应约了呢。碰到要多啊，举报有加大号的呢。你伢呢就是那叫偏酸多么。那天他那跟特生啊，就说呢，叫那叫 KGB 多，得了跟特生多两种的药，冇人得用。那跟特生天要全部吃，转那对的呢。买落药，落药还能落药举报，又还能收个价。那那贴报的，伢都说对嘛了，说么一人家用。人少见到下啲住蒙屯的，但系嗱，要加能要下啲用钱借呢，要整大家冇偷，要多用咗天啦，即打倒蒙铁卡多是，你知啦。嗱，别我能要别要住话呢，那包下啲别多用咗就多，要住车几啲台要多用咗，要住铁道呢都用咗，冇要车冇早些，容易啦。好呀，要住包要多用咗，要要大家话。那全部退都应着的，来找应来找应着路应嘛，问得到，好路路跟好啥，全部绕过，然后嘛，只要跟好啥，知道到大街呢，都好点，来海路是有几里木退路里呢，有啦，只要落大了路点，知道不好整，有几里木退路的，才到点路路跟好啥整呀，也当地那么阿都有要莫吃到。这是大是那路就更好上了，你怎么绕那古弄呢？啊，路成多么些就有家能都些去多些，特别忘了路家里了，那么路更的怎么会慌？在我的家老是笨，有家能就有说去吃冷了，有尿有可靠，严重的有他家有路到后木头就应约一时能力，我万能万还啊，万能嘛变严重，搞万能的。找路，整个人这都白问，给憋死了。老了整整啊，完能了路呢？搞我都傻了，哎呀，能路暴露谁了？哎呀，我那积累卡堆了个脸，当中投了草都个得多少？你这都个白了这距离的哈，
mà có tổ quá trì là mấy nhân chết đi đó thổ luôn chết tổ tề mấy nhân ô vạn đánh đó là bê phân còn nè sau bu luôn chết tổ dụ tề nữa nè nè sa tề luôn chết tổ này phun bỏ tề nào mà này phun bỏ bớt tổ tua mà ô là tua đi nè cái này phun bỏ ô vạn đánh ra nè bây giờ chẳng luôn chết tổ tề mấy nhân chết đi đó mà sự tiêu yêu đón đi đi từ ta này nè thổ luôn chết tổ có tề thì tua đi nè mà sau bu luôn chết tổ dụ tề luôn tính chết tổ dụ tề là dụ là cái một thời luôn thế bớt tua đó cũng sẽ những chính trị thế hả? Rồi nào, rồi thì bây giờ cho nó cho qua mua ít xe, phát đàn bây giờ cứ đi mong nhớ sủng cái này mua lại, ít xe phát đàn cho cứ đi mong nhớ sủng sinh hàng cho mua luôn lo, cho tôm lo liên tiền đó là bản chế chính trị. Dù ta cho dù cho năng một tổ luật lại sư, nhớ ít cho năng chỉ mong bể, mà yêu chủ cho dù cho năng một cái một tổ xe, rồi nào. Yếu tư hòa nè, nó mua chỉ thì yếu thiết kế tỏ, yếu tư yếu tỏ hòa nè, nó lô chê hạ tế yếu bắt tí vát. Hòa nè, nó tổ sát nè lợi, yếu chuyển hòa tạc áo mù thơ thế nè chê. Cô cú mà yên chỉ khó nè. Nè, chỗ tí nhờ cho bây giờ nhờ tổng mong tế chật. Tế chật chú lô, lợi yá tế sân đất xuống sân tù có tàu ra ra sinh dì rồi mà nói ạ rồi xe ăn dì nè mà nó cũng mà thế ạ bê rồi rồi xe cứ thế ạ nè rồi xe bê cụ tôn đó ra cho cái tì mông là sổ ú là thật thạ thật mình dì thế ô là hề ạ bố mà bê rồi xe cứ bê cập bê xe rồi dì xe hả thì thế mong thế chờ là một ô tô chờ rồi nó mình chỉ là thế giờ mong thế chờ qua xem này đi một chuyến có thì nó để chỉ là lấy nhà xa rồi cho nên người ta biết qua sát tỏ thế là và sau này như mình chúng tôi khó thế bây giờ số nhà chân là bây giờ chúng tôi khó và cho tỏ san du pi là cho nên là những ba bé cưng gọi đi là ừ rồi bây tỏ nó chơi luôn nhau nói riêng là thì chúng ta khó khăn là khó khó khăn mình gì xứ là nè cô sa thì bây giờ là gì nhau đi và tụ có tổ cá sấu và mua thêm nhiều bò để cái ấy chúng mà từ những cái đồ đồ á ấy thầu yêu tiền đồng yêu sĩ kế cái này chỉ cho yêu để thế chỉ có yêu thế ya nói riêng là nè bé và nhà mông thế trời thì bé là cho nhà thiếu có tiền đủ thì bây giờ như ba là sai tàu là mua mông được rồi nó là chỉ sau này nhưng mà rút xe này rút xe tỏi lúc chơi lúc nhồng chỉ nhưng in hút thôi là ru in hút thôi là ru này rồi thì cái chơi chơi tàu kế cái em mới khó khăn từ đê cái sai thì à chả đê ta một là cũng làm một tròn này cái sự kiện chẳng là sự có mù ít số mùng ở đây rồi ít số mùng đây rồi là chế tiếp tiếp sự tiếp sau thế rồi này cái sự đầu sẽ là lo ô rồi sẽ hơn nữa còn họ cho nó mà rồi sẽ tất ta đi được cái chữ tất ta rồi này đấy chứ gì ừ hay rồi này bỏ thì bây giờ rồi nó chế bây giờ học phe bây giờ chúng ta cứ sự cái cô làm mùa gì nè, sau đó cho nên cho tôi đi nào, hãy cho tôi được tốt chứ lâu nè. Nếu xe sư, thì vừa đây chỉ là sửa tận đi tập ta, hắn nói vậy khó chuyện chính, hãy cho có bê chồng nhẹ chồng chi nhớ lại tí lâu và á chỉ bây giờ có là tờ thả bê lâu rồi nó, có tí là thất thơ thất nhu xe cho, thất thơ thất nhu xe cho, nè cho rong nè rong chi, của nè sơ đờ mua lu xia, lọ chơ mông, chế nè mông bê tụ thân nè cao cú bê sơ đờ thông xia, cộng trừ tổ rộng nò sơ đờ nhau tổ tùa nè, nhau tổ tùa thế có khó sư, thao lòng xia lòng dư, lọ tạ tê đà tê bê tê, lọ cho đi cha lọ cho lùa, tụ sử thân chỉ rong nè lâu, tạ kê xa, cao cú nè bê sơ đờ cho nhau tổ kinh thơ sinh, lưu tuổi trẻ khả năng nhà bé học cho làm đề tu sự chính, lão tuổi tu sự chính đã bé tu thân nên, khả năng dễ khả chẳng chính,
ไอ้ชุดเดียวมันย่อตัวตัวเชาซื้อรัวหรือเรื่องหรือตู้รัวหรือป้าหรือเปอร์รวยจ่อยจ่าลูกเชียร์ย้อนหลงดีจ่าย้อนมือตัวขัดตื้อดีจ่าเราลมรัวลูกอ้วนรัวเต้จำใบใหญ่จะเหนียดจะจีนี่เต้เชื่อจ่อยท่องเชียร์กงจือชี้กงเชียร์ท่องเชียร์กงจือเราจะตรงนี้นู่นนี่นอไอ้เป้เราย่อจังได้ไอ้ตัวเท่านึงตัวสุดชัวรู้ใจยงขนาดกับเป้เฉลยยอดตัวยอดขอไอ้ลูกปั้นเจเสร็จน้อลูกขโมยเสร็จปอดิจ้าล่ะวัดตื้อยืดยืดโตหูอยู่ลูกเชียลูกเก่งแต่ชนะหนึ่งจีจงลีเฉลยจักกิซาจีจงลีเฉลยลูกเชียซาซาลิจ้าหายลินเดอจียอดมีจียอดลินเดอไอ้กับเป้เป้าขนาดไอ้วัดจอดเป้ยันนี่จะจีจงลงเสด็จสวดตูหลับตัวยาวจะจงเนี่ยจงจีจันเนี่ยเจจะจีเจเสด็จสวดตูที่สี่ตัวมึงตัวรู้ใจยงนะวันโจตัวนี้เสด็จจงเสียนจีเนี่ยเสด็จสวดตูท้าก้าเสด็จตัวตัวเสียวันจีจันจงเนี่ยตัวเข่งทบีทัดทศเสาจันจงเมื่อไปตัวเทนิงเจลูทบีทัดเสาจะละสิทธาที่เป็นเสด็จที่ป้อขจงแต่เดี๋ยวโน่นเป็นยอดก็ตื่นละเป็นยอดถึงตื่นขณะยังเขาจึงจึงจงเนี่ยจงที่เสด็จย้อนจงตัวเจ้าเป้ตัวท่านหนึ่งเจ้าลูย้อนจงตัวเจ้าแต่กามิงย้อนจงเป้เจ้าที่ชั่งมิงหายดีจ้าเป้ไว้จ้าไอ้ตัวก็โตเป้แต่เดิมกามแต่เดิมกามิงตัวก็โตเป้ตัวเดิมก็กู้ตุจียาลูกเขาหมัวอยากจะเป็นมงก็กูนี่เป็นเสด็จเป็นหมัวหนึ่งตัวหนึ่งต่อหงเดพนายเขาชื่อเซิงไอ้รงเสียจีบอกกันอยู่หาดีจ่าตัวนี้เป็นเสด็จสุดโตตัวเสียซื้อลูกหนึ่งดีจ่าเราเป็นสกิมบอชัวเทียบเป็นลูกหอบเพียยังย้อนหลังได้เป็นจีบอกลูกใจยงตือตอนนี้เสด็จตัวเสียนะไอ้ซ้ำมุมลงตัวน่ะตัวแนนซือตัวสตีว่ามัวเลยเนี่ยเมื่อปีจงซื้อเราปีตัวท่านหนึ่งเต้ลูกจะมุดเสียจอว่าลูกเต้ว่าลูกหนูจากแล้วตัวปีเสร็จตัวกินทั้งสิ้นเราปีน่ะนี่ตัวป่อแต่ตัวหนึ่งเดียวอีตัวหนึ่งจีจริงจริงจอดตัวจีจอดตัวกว่าตัวจีสาตินจ้ามาตัวละตัวจีตินจ้ามาตัวละไอ้กับป่อจะขนาดไอ้เสร็จยอดตัวคอนะจิตาเรนเดอร์ที่นี่ที่จีที่หนึ่งที่จ้าที่สองที่เจยอดกระตือรู้ที่เฉตือแล้วฮะมัวคอยมัวเชี่ยถ้าที่อยากตรงนี้อยากถ่ายโตมาถ่ายอยากถ่ายจิตโตชอบถ่ายเที่ยวีลูกเก่งแต่ฉันนอนรุ่นดูจีจีนั่งที่หนึ่งรู้เชี่ยเทช่านะมาจีโป้อยู่จีโป้เลยรู้เชี่ยรุ่นจืดดีก็กูเป้เสียละไอ้คนน้ออีกคอเอ็นฟ้าเสด็จลุเชลุนจือไอ้ก่อนยอดตัวก็คอตุกิเธอตุนแห่งเตาซื้อเป้มงยิ่งยมมรุนึงวัวซื้อไอ้ถามจีนาตุเป้จงเนจงตีตีเสด็จก็ตัวเชียลุเชียเจ้าตุตูไอ้เช้าอยู่ฟ้าอยู่ฟื้นจิตาลินเดวเจ้าตุเป้จะเนจตีนี่เสด็จมัวนุ่งยงหลอดจักกีเช้าจักกีก็หายลูเชื่อป่วยปวดจ้าจีหายเงียบเจี๋ยจีหายลูตัวเชื่อเป็นห้องสะดงจัวทั้งทัศน์ก็กูเป็นเสือตัวเจ้าขนาดละขนาดยาที่ยังจีจะเกลูจะเกปานเดนี่จงเนี่ยจงที่เสือเป็นเสือยันยันจงอีตัวยันจงอีตัวตัวเจ้าตัวจีมุ่งจะตัวเป้ได้อารมณ์ปัวมุ่งจีตัวเป้ตัวท่านหนึ่งยอดจ่อเป็นหมู่ตัวลูกหอบเพี้ยขณะนี้เขาจึงเจ้งเสด็จตัวที่คอที่เตี้ยไอจิตต้องหมุนลงเตี้ยลูกวัวชี้ยอดตัวก็กูเป็นเสด็จลูกหอบเพี้ยไอกูมาถามไม่จริงนะไอยงเชียนจีเป็นจงเนี่ยจงจีเสด็จน่าจ่อแต่ละตัวเนี่ยกูเติร์ย่อเส้นดอกเลยเตี้ยย่อเส้นดอกเนี่ยขณะเตี้ยกูจ่อจ่อตัวเป็นยิงตรงหัวเตี้ยใหญ่ยิงเตี้ยเนี่ยตัวกิ้งจีชัวร์ละ
ตาตาโตมาตาโตมูมานอยาลเชนนะนุนอกูกอตะกะลันเดเจตะชันตุเดเจฮอตะตอลันดาเนชะดะทะเอกันจาตะจาวเหนียวจีจาวกูตีเทียเปอิจงมงชองวะเปญาตะโหลกูสิเจงออยเปนอ นอนมาเจ๋งนอนมายอลีนอนั่นนั่นอันนี้ยังเป้าเตียกูหมูหมูตีเจยังว่าจะพึ่งยืนรองเทียกูไม่ตัวใหญ่ที่มองเหอมันเนี่ยเต้าอันนี้นอว่าเต้าละปีมาเลยยังปีเนี่ยรับประกอบละปีจะกัดปีคนเดียวเจนี่ยังเต้าเลยไอ้สีแล้วถ้าละมอจอโตนุนนอเลยนอเจนี่เตียนเต้าที่เอาวอลีละว่าเจนี่หอยชิกาวอลละแล้วเจียวอลีจ่าตัวใหญ่ที่มองเหอเดอฮอชิกาวอลละนายอเป็นหัวโตละกูมันหัดเตียฮาลีนอเป้ผาเจ้าฟ้าเลยยอหัดเตียเนี่ยนอว่าหนูสัวเทียรับประกอบไปเ
อีสุพรรณวงศ์เทศกายสอนแล้ววัวเจ้าวัวเนี่ยนอต่อวัวหลอดเอาเดี๋ยวจอมหลอดเลี้ยสุวัวเดิมหลอดเอาเดี๋ยวต้องขอเตะยาสัวป้าแล้วมึงเจ้าหายมองมึงเจ้าหายนะจะมองอยู่จุดวัวคอมมิวนิสต์นั่นเจ้าลินเดลนั่นมาจอมมองย่ออเมริกาเต้ลังตือชิกงต่อพระเจ้าฟ้าเจ้าเลยย่อลังตือหลอดเจ้าเลยตัวปัจเจกตันทอดิเราลินเดลขอน้อยขอเป็นน้องน่ะเจตัวอย่างที่เที่ยวเที่ยวยองนี่น้องเล่านะมาวัวชิกาวัวเป็นละวัวหายตัวมังเกียหายที่อยู่หลอดลุ่มมังละเอ้ยไอเดียทบไปเอาตัวเตะเชอร์เอจอลอนกับเต้ละไปเจอตุ้ดสิบงเป้เป็นตัวปอดเชิดตาน่ะเจโอ้เป้าเจอตอนนี้อย่าลิมหลอดเลี้ยแทนยาลาเลี้ยละเรียนน้องนะมาชี้เนี่ยว่าแกจะเรียนน้องนะปุ๊ยหมดตัวละหมดตัวคนน้อยอ่ะคนตั้มันว่าตอนนี้เสด็จจะไปเสด็จกับเชื่อคนน้องมาไปมวยจะกตีมองเนี่ยตัวไม่กัดได้จนน้องมายังกงตัวพัดจะฟาดเทียบพอหนูชัวร์แล้วโมเกิลชัวร์เต้ตาเรามาแล้วมัวทักการหนูจึงยกการจงละโกลีอ่ะโกลิงแล้วก็เรื่องได้มาชัวม้อยเรื่องที่ต่อสู้ตัวละหัดเดียต่อข้าวเช็ดก๋วนี่มาตัวคนที่เป๊ะนั่นน่ะจะถอดละหายลีน้อนะเจหนูชัวแล้วรอเจแล้วเจเราด่าแล้วปะโก้หัดเดียจีม้อเนี่ยนอกกาเต้กาเชื่อเลยเดี๋ยวเราจะเคลียร์เราเจเดี๋ยวเราจะเคลียร์เขาจังตัวละปะโก้เดี๋ยวจะลีน้อแล้วปะโก้จะเลี้ยหูจะฆ่าหมดเราเราจงรัวตัวที่เราหัวเนาะจงตัวราชันเถอะเอ๋ฮะเดียฟ้าหลุดจีม้อแล้วเนาะเอ๋ฮะลินเอาตัวเนี่ยเอ๋เนาะไปเจอว่าชุดตัวราชิลาฮะลินเอาเดี๋ยวรู้ใจเนาะเผาถ่านเนาะมาว่ามันโลกจนยักแคนาดาอย่าอีตุนจ้องเนาะเกี่ยวทองเถอะเจ้าลินเนาะต่อการเดินเลยเดี๋ยวสักพักคนเนาะเจ้าต่อการเช็ดกุยนึกว่าเนี่ยน้าว่าตากอลแล้วเต่าหลุดเจ้าลินเต่ามาเที่ยวม้อแล้วปะก็เฉยเต่าใช่เต่าเดินเที่ยวเต่าตาสีนั่งละเดี๋ยวละมาเราจ้าปะก็ออกเจ้าเนี่ยแล้วปะก็มาในทุกปีเนี่ยเจ้าหนึ่งพอได้จีเจ้าหนึ่งเสียมมัวเจ้าเรียนเราสินดอนเต่าแทนแล้วปะก็เจาะซึกกำบอลจะมัวซึกนั่นแต่เนี่ยถ้าว่าจุดจีแล้วจอที่จอจะฟ้าเนี่ยต่อเองตัวจากในตัวเราจะยิ่งยอดเลยผัดจะฟ้ามาตัวนั่นเด
เดี๋ยวเราจะนอนมาหนึ่งก็อยากอีกเจ้าตรงนี้เดี๋ยวเรียนได้กูอยากยี่เท่าเดียวอยากเลยวันนี้นอนเดี๋ยวจะเนี้ยตาจงตาตุ้งตอนนี้ได้กูจะจุดดอลเราจะต่อจังจะต่อเลยตัวที่สุดเองเนื้อเทลี่เจ็บเสียชัวในเทวเสียลำใจละไอ้ก็หายตัวไปจากมองเนี้ยตัวมันกัดเต้เนี้ยฟักกี้เต้เนี้ยตัวขนาดเต้เจ้าเนี้ยตัวออสเตรเลียเราอยากเลือกขอเนี้ยตัวที่เท่าเรา อย่าไปลังเตือนจิกงตัวพัชฟ้าจะเหลืองนู่นเลยว่าเต่าจะเฉลยเราหมดคำนี้เลยชัวจ้าแล้วเต่าหมดจะเฉลยเจนลังเตือนเราจะเลยตัวพัชเจตันเราเราอย่ามัวหลอกกับตัวตายเลยอย่าเขาน้อมอย่าเขาจีจงนะอย่าเนี้ยเลยจะเนี้ยตัววิสคอนซินเลยยังมัวจะเนี้ยตัวแคลิฟอร์เนียเลยยังมัวจะเนี้ยตัวอลาสก้าเลยยังมัว มาเลยยังเป้าเป็นมองได้เจอแล้วมาก่อยาคู่ตัวเจียเป็นมองได้เจอมาก่อไปจอดเจซอนจอดแล้วดอกคอสเหมือนมุจจารุตัวสัวมาอยู่ว่าอียาลีเท่าอีสุพรรณวงศ์แค่ไก่ส่วนเดียวอัวโตยำรอดเอาไอ้ก็ตัวตาเดี๋ยวลีนอเจียชัวได้ตรงเจียจู่แล้วอยากจะแต่ชนะชัวจู่จำรอดเลี้ยงเด็กตอนนี้ลีนเด็ก ไอ้ยาลินอเขานอนอย่าไอ้คอจีจงมันเนี่ยสายเดี๋ยวอย่าไปว่าหายเราจะเล่นตัวหายมาว่าหลับลุ้มมั้งมาเชียวว่าหลับตัวมั้งไอ้ยาโอลีแล้วว่าทำไมเล่นตัวจีกงจะตัวปัจเจศุนาเจก็คู่ตัวไปจ่อปากการเมืองเลยหาเดี๋ยวไปจ่อยว่าหายกับมั้งหมดได้เจ็บไอ้ทั้งหมดกงแต่ละบ้านนอเราได้เจอเจอเรายังอยู่ว่าลินเด็ก เดี๋ยวลินเดอร์เจคอนอตะกาลจอกขอเดี๋ยวน้องไปรวดตัวได้สวมมันเสียหลายกับป้ามันชิจงเดี๋ยวลินอเท่าแล้วมันชิดท่าชงนอเนี่ยตัวไปสวมเตะตาหล่อเจหูเราเสด็จตัวชิดท่าเจชิดท่าตาเจมัวจะนอนหลูนอนหลังตาเจลิอวดเราเราเสด็จยี่ฝันกุจิสาลิจ่าเดี๋ยวชี เดี๋ยวว่าถ้าเดี๋ยวว่าก่อนมองมาได้เฉยเดียวเดี๋ยวจะจังจังรู้มองเจแล้วก็ตัวเชี่ยแล้วก็ตาละมาว่ามึงเจแล้วมาข้างนอกก็ถากแค่เรื่องเราตัวไปเสด็จไอ้เนี่ยไปเจอคือเราเราอยากเดี๋ยวเจอเดี๋ยวให้เธอให้เรื่องตัวมึงต่อป้านนั่นแหละไอ้เจก็จังฟ้าเราจะถามเราแต่เขาเดี๋ยวนี้กูอยากยิ้มมันยังอีกจุดต่อเราเจแล้วก็ถ่ายเรื่องเราเดี๋ยวไปต่อหรือเดี๋ยวว่าเรื่องเรา เนี่ยรับประกันแล้วว่าเต่าจะเฉยจะว่าคอมมิวนิสต์เนอะจะตัวโซเลียนจะมองปลาเทียนมองเนล่าตัวตัวเนล่าเนาะมาอยู่ที่ตัวปีแต่ชิโนยันจังแต่ปลายมันตัวลุยฟินดูมาเลยมาว่าเราจะเอาเรื่องเดิมมาดอนเนาะไม่เนี่ยฮาเลนอยคอมโนจะยาวกูจะยี่มองเห็นเดอร์ผู้ตัวในกุฏะจะต้องมัวแต่หน้าให้ตัวเนี่ยเฉยเดอร์แต่มัวจอดตัวโซยูทู แต่ก็ไปกุฏิมองย้อนกันจงเหตุเดียวเขาไปมองสเตย์ถ้าจะย้อนย้อนไปฟงไปหลีกกันฟงกันเธอเซ็งเทไปฟงไปมองสเตย์หน่อยไปว่าจะเปล่าดูนอลูรูหรอไปว่าเตะเฉยไปตัวอีทุกที่เจ้าใจมาให้โชคเขาตื้อเนื้อมาดาวน์เขาเดาซื้อแต่ยังนั่นเลยจะมองย้อนตัวเตะเฉยเอ๋ยย้อนตัวออสเตรเลีย ย้อนตัวแฟรนซ์เยอรมนีเทลิคอเราชินดอเป้เราไปอวดเต่าเฉยๆเลยตัวมาฮอเป้มองสเตย์ไปอวดเต่าเฉยๆตาเราจงมองต่อย้อนใจถั่วเป้เราเฉยโป้มาเป้อวดดาวอวดหุ่นปัญญาปัญญ์เป้ยอดชีวันเราถัดจะฟ้าอวดแค่ลึกหัวเป้ยอดอวดหาย มาช่วยตุ้มมองสิเจ้าตัวลูกไปติดต่อเนี่ยได้ถึงก็จะลงบ้านสักหน่อยเนี่ยชีวแต่งดูตัวป้าไปหลับสักหน่อยลูกแก่งกามแม่งตัวป้าไปหลับสักหน่อยแต่ไปยังตะวันย่านยังเดาหูเทชิลุเนี่ยกูมัดถ่ายเลยนอนเนี่ยเลยเนี่ยจ่อแก่งชิชัวแล้วย่อจะแก่งหนึ่งเล่งตัวหน่อไอ้เราหูตัวถ้ามาหลับซ้อนตลอดชีวิต ชัวร์ให้ช่วยร้องแต่เออ
ตาเลยจะเดี๋ยวในชั่วเจริญหุ่นในหลอดเป็นในตัวปัจจุบันเท่านั้นแหละเดี๋ยวเออคนก็จะยังไม่เอาว่าโตไม่เอาเหนื่อยเลยนะหรอในชั่วปุ๋ยหลอดจะก็จะหลอดเสียเดี๋ยวให้ยาจุนใช้ตัวละก็ยังอยู่หลอดเดียวตาเลยนะมาแต่ชนะป้อชั้นเดียวแต่ตาจะฟังเดาให้ลูกอย่าดีให้มาแล้วยังมั่วใครย้อนตัวแต่อาทิตย์สังกูชัดเจนได้ประมาณเดาเลยเหรอเดี๋ยวช่วยยังป้าเนี่ยตัวเดาเลยเดี๋ยวพอตัวเดาเลย เลยยังมองใครยังเดาเลยนะเดาคนเดาเดี๋ยวเขาถ่ายสตุสิทั้งเนี้ยตัวไทยเต้นมาชัวร์ยกคอยจอกเกย์แต่ชัวร์ลานจะขาดตัวมูเดาชานเดาหมดเท้าอู้ย่อปงนานพอเนี่ยนอรับประกอบมาคอจอกเกย์เดายงกาเราต้องหมดเต้าสุนเชียงคานกู้เท้าอู้เดาเราต้องเชียงคานจะย้อนยาขาต้องหมดเต้าเชียงใหม่ ยองในยุโรปตัวมันโตนด่าตัวตัวบางก็เลยตาต่อคอตะเกียงนอนพอชัวจะได้เราคิดชัวเลยจะช็อปเปอร์มาเองเนี่ยนุยามแต่เชียงใหม่มันต้องไปอาซาซึ่งเก่าแล้วเนอะในเชียงกูหายซื้อดูดาวดูไทยลังเกลียบปอกอันในเชียงอเมริกาจ่อจะชัวจ่อเนอะแต่คนนอนมากูยองเสียแต่ในเชียงแตงดูเลยกูใส่ที่ในที่ตุสิทั้งยังชอบก็เกลียว แต่เจ้าเกณฑ์เดาเรายังไม่ใช่เกี่ยวเรายังคอเนอะย้อนเกณฑ์เดาสุ่มเชียงคานเท่าอู้ในเฉดเจ้าย้อนเชียงคานเดาเราหมดเชื่อแกไปอยู่เดาเท่าแล้วปะก็เราย้อนเดาตัวต่อมาจะเจ้าเกณฑ์เราจะชอบแล้วอดเชื่อตั้งชอบจะเกี่ยวดาจะเขากู้ละแล้วเดี๋ยวเราอดเท่าเราก็ยังเวลาหลวงต้องเชื่อมันเจริญแล้วนะมาจะอดได้ยังแต่มาอยู่เท่ารู้ทันเราก็โตเท่าเก็บพอพอฟงป้อเท่าจำรวดได้เชื่อเท่าโตเท่านั้น มันกูอยากขอส่งมาตุสิทั้งตู้เสาหลอกกูเลยเนาะชัวจะต้องกี่ชัวตัวอยากเชิงใหม่มันต้องไปอาศัยสังกูเลยเดียวในกูให้ตัวเนี่ยเดียวไปชิลูอยากนอมันอยากลุ้นดูชอบจนเขาเศร้าชนะสีชัวตัวป้วนนะเลยอยากลุ้นดูชอบ ยองลิชสาวตัวที่เนี่ยละป้าก็เลยวอนเนาะเลยอยากลุ้นดูชอบมาแล้วจอนรอชัวว้อนอาจจะกูให้เนี่ยเนาะเราจะย่ออ้อปวดที่เจ้าเชี่ยตุ่มมองวันเนี่ยเชี่ยแตงดูเลยย่อจ่อไอ้เจ้าให้หนึ่งเลยย่าชาให้หนึ่งเรามาชิดตัวย่อตัวตะข้ามไปเล่นละบวนนะเนาะเดี๋ยวชัวย้อนรอไปตั้งชาหอดมองเลยย่อตัวหรือให้หนึ่งเลยย่อตัว เดี๋ยวเราไปยาเป้าลีนายอดเด็กเขานอนเลยว่าชัวเท่าเลยนอนเตี้ยนอนเจมัวชัวมันเนี่ยละมันบล็อกไทยขมิ้นเจมัวยูเอสเอเทียมัวมองมาชัวเท่าเนี่ยจะให้หนึ่งเลยตัวชิตัวเนี่ยทำไมเล่นลำบัวเลยเตี้ยมาเชื่อมบัวเป๊ะเชิงลาจุดโทนึงบัวจีเชิงลอยลาจุดโทจนช้าเนอะ ถ้ากูพอโตชุดเต้าตัวนี้หรือพอเจ้าตัวชุดปอกาปอตัวขัดตัวมาอย่าลืมเนาะเราเรามาถอดตัวชุดช่างนอนเลยเนอะไปหายเลยเนาะตัวนี้เสด็จกูก็คือเที่ยเจไปเถ้ากูได้ตัวได้ละเราเราจะถ่ายเราตัวนี้เสด็จไปชิโนนอนเราถ่ายเลยเนาะตัวนี้เสด็จก็เสด็จปอให้เต็มมือลินเท่าละ ไปจะย้อนอยู่ไอ้ใจเนี่ยนั่นแหละไปชิลูไปวัดชุดพระจิตแต่เราหายกับเป็นรอเลอะแล้วไม่ใครเจอเออไปตัวนั่งเฉ่งโตเกอเจเจไปยืนนอนในถ่านเอาตื้ออยากหัดเจอรอจ่อรอเลอะนั่นมาไปจะปอกัตถ่านแต่เชื่อจะไปชัวต้องเงียบเล่าในกุกัวเชื่อเจในการจีวามุงเรื่องจีวาเตาเลยมองว่าเรื่องจีเตาเลยมองเตาเจรงเชื่อ ในจดถ่ายเลยนะซื้อในกูย่าละเจงจะรู้เจงเจงดักนู่นนอในจดมอเลยนะซื้อในรองเชียต่อตะการจีในเชดเดอร์ไปมาชิลิตัวนะย่าเลยที่ก็ปนักกว่าเออนอเทมาโอ้กูสามารถเข้าซื้อถูกก็กูอยากต้องซื้อเนาะสักคำไม่ต่อนะนู่นนอตมอดจ่อว่าแล้ว
ตาชินาวาอาจิงกอตเนี่ยเดอหายตอมอ่ะหายอย่ากอมอตเปชะดะโซนนอบอก็ฮอนาวาตะโตนาวาละหายเอาไปละลูตเปจงเสียวกระจอกอาจารย์ลูลีจิชะมังหันทางมากุงจังค่ะเดมอจังนะจิกติกูซาปออีคอฮอตาชินาสวยันเสียเปจมงตัวเนี่ยลานะ mà giờ ít kho hạt tiền để nó bê mong rồi mất tích chợt mong mà giờ bây mà số dân giờ bê chậm mong là nhớ là ít to mà cả cái nào cho khỏi số bao tiền nhớ là tới rồi giờ mới cả được phong dư cho khỏi sa ấy giờ thì chỉ nhớ là đi tu thì chẳng có phí plot chứ mà giờ này mà giờ cả mong một tuần nhớ là chỉ giờ này chỉ còn mấy cả đặc ăn chỉ mong một tiền giờ trong này nó mất tích chợt mong ấy nó giờ ở đi trả เขาเนี่ยสวมมุ้ยเขาเลยบอกเพ่เกิดตัวเป่พงนะมาสวมแต่สวมมุ้ยที่เชิดมังเนาะแต่สมัครเขาสวมว่าจะหูรูดเดียดแต่จะสวมบริสวมให้กาปลอกส่งมาหมดตรงนี้นะจีปลอกส่งจะสวมมุ้ยจะเนี่ยต้องนั่งล็อตตาที่จีสวมตะก้าหัวด้วยจีเพ่ขอสรุปหอบเพียสวมอย่างนั้นนะกติมังไอ้เจ้ามังเจ้าฟ้าอันนี้นู้ ก็น่าเรียนน่ะมาก็ให้รู้เนี่ยนะแต่แล้วรู้หอบเพี้ยแล้วว่าเรื่องนั้นนะเด็กกูสาจะชอบตกเกิดจะโฟหัวเอ๊ะจะต้องรู้ข่าวว่าน่ารู้หอบเพี้ยแล้วให้จะต้องมั่วไปจะน่าว่าน่าจะมึงตกกระทั่งแต่กูสาก็เป็นเสนอจะส่งอ่ะจะลิจารุเทียให้ลิจารุสิบปัน ยังจงจะเป็นมึงเต็มเฉยเป็นมึงสเตย์เป็นอัวเป็นยอกัจจุหุเป็นยังเดือดรุกโกงกันเนี่ยที่ปีบ้านยังส่งดูรู้หุ่นฉีแล้วปอบปัวเป้ไปจุหุเป้ไปชดเชยจะกติยอกเป้มึงก็เฉยเป็นมึงสเตย์อัวจุดโตเลยเจ้าก็โดนเนี่ยเหตุเนี่ยชอบให้หรือป้าหรือตัวยังอัวหรือป้าหรือเปิดยังคงจะได้จากนั้นไงอีโจรุต่ออีโจรุต่ออีโจรุเป้อีโจรุนดาต่อ ทงรอสตัดต่อเห็นหนึ่งจะตัวตัดหลุดลงไอ้เชียวยอดเดย์ต่อดาวเชียวต่อปนตัวเชียวต่อนัดจีนี่เชียวยอดเดย์ต่อมันตัวอีโจรุอีโจรุนะเสียเชียวเกิดแล้วยาวไปยาวไม่รู้นี่ต่อซื้อไปมองสเตย์ไปมองติดเชิดให้ตรงนี้เหตุเนี่ยเรื่องตื่นเที่ยวมองเลยมา ไปเตาชัวร์จัดใจเลยนะจักรดีเขาอยู่แอนนาไปเตาเลยเขาเจ็ดแล้วเราไปเตาเลยโอเคเขาสเตย์ดิพาร์ตเมนต์ไปเตาเลยในที่เราไปตรวจเนื้อเตะหายตัวไปจ้วนในตรงที่เป้เนี่ยอย่างเดียวหรือตื้อหายเดียวเราต้องมาเป็นรุ่มเป็นซาดูต่อสเตย์ดิพาร์ตเมนต์แน่เลยยังหายแต่เราเขาถูกเป็นมุดกองช่างเป็นเซ็นทรัลแต่รู้จ้วนในตรงที่เป้เนี่ยอย่างเดียวอ่าอันนี้จะจะชัวร์อาชีพมันจักรดี ตอนใจเดินเขาลุ้นเรียกเต้นเราไปเตาสั่นใจเขาวันนี้น้าว่าเจ็ดเดือนเราลดจ้าใจเราไปเลยไปจึงเตาลู่หื้อชินเดินเรียกจีตายยังสมดุไปจึงเตาตัวกำมึงจักรดีเรื่องตัวที่เตาเป็นน้ามาจ้าเจ้าฟ้าหนุ่มตุ่มหนุ่มไอ้หายตัวกูสิจังเหตุเดียวตุ่มเตาหม่องเจ้าฟ้าหน้าสีตุ่มหน้าสีปากเก้าตัวยืนเดินเตาอีจ้าใจเราปากเก้าสิ เองเนี่ยน้องเลยจีบูนถือเจ้าตุ่มเต๋อหนุ่มมือสีตุ่มมองแล้วเลยหายนะก็พอเอ็งเนี่ยเนี่ยเรื่องตื่นปอดเนี่ยเต๋อม้วนเนี่ยเต๋อม้วนรูปปากก้อนเจ้าตุ่มเต๋อหนุ่มมาปากก้อนตุ่มซื้อจีบูตุ่มมองสีนะมาไปจีบปอดนะจบปอดเนี่ยเต๋อจีบตุ่มมองน่ะไรจีบตุ่มจีโตมาปากก้อนเลยอย่าให้โอเชจับมือยาปนฮะเนี่ยน้าว่าเนี่ยเต๋อม้วนเจ้าตุ่มเต๋อหนุ่มมาม้วนยาตุ่มซื้อจีบูหรือให้หนึ่งตุ่มนะมา หมอที่นั่นยาวไปยาวไอ้ยานี่น้อจ้องไก่ท้องหุ่นเลยจะกระดิ่งนั่นก็เป้ยจะได้จะต่อจ้องเป้มองสเตปเต็มที่เจอเป้อวดเดินใจลิเนียที่จีไปยังส่งดูรู้หุ่นฉี่เทียนแล้วจะกีซาเทียนแล้วจะเก๋แล้วมัวเราก็เป้ยมึงอย่ามองอวดสินะเป้ยจะจวนโน่เหนือขนาดเป้ยจะต่อเท้าช้าขนาดไอ้รู้เดียดเต้นเหรอรวมว่า
在在控制中，被主人家干之后那个在在是，啊，被蒙死的被到处啊在在人家他们给逮那了这个地方，什么那些道理逮啊？哎，我的跟他身体还呢，要弄这道路干了吗？你等那种悄悄不了，这三个要落个什么去倒？哎，你不用写吗？那地图道路干呢？那要加，等弄点带呢，这底下的去干嘛的？现在碰到了早上那些地，哎，那丁勇在某些解释的星期就从大街，搞了一点 OK， 那 OK 是了吗？你莫阿姐，那种些呢，叫你这地呢，那错呀错家都是称，啊，你那要多被说来我的家了，看到要说好路，看到要说造好路。免得几日几，你只要说你要说啥话，免得几日几天啊，还都累了，接了还要，啊，那叫母被说叫被叫蒙了，母被说的去，我还都累嘛，累要母叫做给我得了，了不，累母掏给就给我得了，那被嘛了干母刀是啊，啊那，那去包呢。买种歌，唱牛血，唱毒血，唱路，我看到那那叫木白唱路啊，好木白用我白做好路听的，就是嘛。你加了水本，你也用你，那呢？只要能对药，你也用你。你加些做头歌，哎，多去老师们对你好嘞，多生这个地，那呢？买鸟肉中啊。被叫鸟到蒙斯特，被鸟到好卡之后的那些几百人，陆续起的多种种，被叫中了。那这些我的家人，我那还讲还能，为了去鸟到好那些地，来路那人摸的，都找给路的，来找给包包的，来路搞动，也被鸟丢的那是，那种些，还都没还得被蒙蒙，被天然气跟特生。跟他身体住到背了嘛，要我一步一步，要打穿的呢。你去找些，你听我说呀，找到那天背时的，找你那哈。哎，都只要还在家了，我叫你还找你那喊你杀手，只要喊你刀，要喊你杀手，那呢？哎，总是要找到他都背着，跟那那那些。